กูเหี่ยวอะ บ่แล้ว ข้อยสิปะแล้วอะ อันนี้หลวงพ่อว่า เออ ได้ย้อนเมีย เออ หลวงพ่อเว้าว่าได้ย้อนเมีย บ่ได้ย้อนเพิ่น เพิ่นเลยเสียใจ ข้อยสิปะลองเบิ่งว่ะ มันสิส่ำใดวะ อยู่กัน 3 ปี ข้อยสิหนีปะเจ้า 3 ปี ว่าเจ้าสิได้หยัง แล้วข้อยสิได้หยัง ว่า บาดนี้แล้วก็ โอ้ย เจ้าจะไปเถาะเอ้ย เฮาก็อยู่นำกันจนเฒ่าจนแก่จนอันนั้นแหละ หยังก็ได้มีนำกัน เจ้าสิไปเฮ็ดหยัง ผู้เมียน่ะจองผัวไว้ บ่ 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 ได้ ข้อยก็ต้องปะ ได้ ข้อยก็ต้องไป บ่อยู่ ข้อยสิไป แต่ข้อยบ่เอาหยังดอก ข้อยสิไปคาคิงนี่แหละ อะโกย หลานข้อยสมมาเป็นแนวนี้ แบบนี้ก็ผัวก็ได้ก็สิไป ได้ก็สิไปเนาะพี่น้อง อ่ะ เมียก็ว่า เอา จำเป็นเลย เอ้ย ข้อยได้เจ้าสิไปแล้วกัน ข้อยก็สิให้เจ้าไป กับผัก ผัวว่าเจ้าตำแจ่วให้ข้อย ห่อข้าวให้ข้อย เอาเครื่องให้ข้อยจัก นี่เนาะ สามสี่ชุดก็พอ ผัวเว้า ข้อยสิไปจัก 3 ปีเด้อว่ะ ว่าเจ้าสิได้หยังแล้วข้อยสิได้หยัง ผัวว่า บาดนี้ก็เมียก็ตำแจ่วให้ ปิ้งซี้นให้ตอนบักใหญ่ ปิ้งปลาให้โตบักใหญ่ ห่อใส่ใบตอง ห่อใส่ผ้าแพรผ้าม่า ให้เพิ่น แล้วก็ได้อันนกต่อตัวหนึ่ง เพิ่นเอาไปน่ะ เพิ่นสิไปต่อนกกิน มีนกต่อได้ในเฮือนน่ะเนาะ เพิ่นไปต่อนกกิน ก็เลยไปแล้ว บัดนี้ได้นกแล้วก็ไปแล้ว กับห่อข้าวอันนั้นแหละไป ไปแล้วบัด ไปแล้วก็เข้าดงพู้นแหละ สิไปต่อนก เข้าป่าเข้าดงพู้นแหละ บาดนี้สิกินข้าวนะ เป็น โอ้ นั่งกินข้าวอยู่ไสวะ ไปนั่งกินข้าวอยู่ไส ไปนั่งกินริมน้ำ มันจะมีน้ำกิน บาดนี้ก็ไปแต่แคมน้ำแคมห้วยเนาะ ไปแคมห้วย แล้วก็ไปหน่วงเอาง่าไม้นะ ง่าไม้มันเงี่ยงใส่ในห้วยนะ เงี่ยงเอาหน่วงเอาง่าไม้แล้วก็ขอดผ้าแพรผ้าม่า แขวนอยู่หั่น หวานกินพอดี แขวนผ้าแพรอยู่นะหั่น เจ้าตั้งใจฟังเด้อ บ่ฟังข้อยบ่เว้าได้ เออ ซุมเจ้าเว้ากันเซยอยู่ เออ คือบ่ม่วนนำข้อย ข้อยบ่เว้าได้ เออ จั่งให้แม่เว้าสู่ฟัง ต้องฟังแน่ เออ เออ เกิดบ่ ตั้งใจฟัง จั่งให้ยายเว้าสู่ฟัง บัดนี้เพิ่นก็หน่วงง่าไม้อันนั้นมา แล้วก็แขวนอันผ้าแพรผ้าม่า เออ โอ้ย ภาษา สิลงล่างมือ สิลงล่างมือกินข้าว แขวนไว้หั่นแล้วก็ปะง่าไม้ แล้วง่าไม้ก็ดีดปึ้งขึ้น ผ้าแพรผ้าม่านั่นตกกะลุยลงกิ้งลงสระน้ำอันนั้นน่ะ ลงห้วยน่ะ ปุ้มลงน้ำ แล้วก็บาดนี้ก็บ่ได้อิหยังดอกเพิ่นนั่น ไปป่าไปดงนั่น ปีหนึ่ง บ่ได้หยังแล้วปีหนึ่งน่ะ บาดนี้ปีที่สอง ปีที่สองมาแล้วมีอันอยู่เมืองน่ะ มีเจ้าพญาหนึ่ง เมียตาย เมียตายแล้วจะได้เมีย แต่ให้เสนาอามาตย์น่ะไปตีฮ้องร้องป่าวว่าผู้ใดสิสมมาพาควรเป็นเมียเจ้าพญา แล้วเสนาก็ไปแล้วบัดนี้ ตีฮ้องร้องป่าวว่ามีผู้ใดว่าสมควรเป็นเมียเจ้าพญาแน่ ว่าในบ้านนี้ แต่ชาวบ้านเขาก็ว่า โอ๊ย ข้อยก็บ่เห็นไผเลย ข้อยก็เห็นแต่ยายนั่นแหละว่ะ ผัวลาวหนีแล้ว ลาวปะผัว ผัวลาวหนีแล้วว่ะ แต่เขตเพิ่นไปเดี๋ยวลาวเฮ็ดข้าวอันได้แฮงฮั่งแฮงมีลาวน่ะ ยายนั่นน่ะ เออ แล้วข้าวแฮงหลาย เป็นหกเจ็ดเล้าข้าวลาวน่ะ งัวควายลาวก็แฮงหลาย เขตผัวหนีน่ะ ลาวจ้างคนเฮ็ดได้ ลาวอุดเงินเนาะ ลาวจ้างคนเฮ็ด ลาวอุดเงิน ลาวแฮงฮั่งแฮงมียายนี่น่ะ แฮงงามคือยาแม่นี่ลาวน่ะ แต่ว่าพอดีอันเจ้าไปเว้าสู่พระเจ้าพญาฟังว่ามียายนั่นแหละว่าผัวหนีแล้ว ว่าผัวว่า เออ ไปสั่นน่ะ ไปอันเชิญลาวเข้ามาด้วยว่ะ พอดีเสนาอามาตย์ก็ไปเชิญยายน่ะเข้ามา มาเป็นเมียเจ้าพญา อีลิงก็คือ เป็นเมียเจ้าพญา ลาวเป็นแฮงงามแล้ว คนงามเนาะ เป็นเมียเจ้าพญาเป็นแฮงงามแล้ว กำลังหยอกกันก็เด็กน้อยสาวน้อย โอ้ อันนี้ก็เพิ่นนั้นทุกข์ยากแล้ว เพิ่นน่ะส่งกะขาดเสื้อน้อยแฟมิลี่เด้อพี่น้อง เลยสิไปนัดกันไปเล่น อบอุ่นกัน สังสรรค์กันเล็กน้อย ใช้กุญแจรถเด้ เลิกแล้วก็มากับอ้าย อ้ายไปฮับเอามา สิมาก็โทรให้อ้ายไปฮับ เพิ่นสิไปเล่น เจ๊ข้าวเพิ่นโทรมามื้อหนึ่ง เพิ่นนัดกันไปเล่นเฮือนแม่น้อยแฟมิลี่ ไปกับใผ ไปกับคุณครู น้องออกก่อน ไปเล่นนำเจ๊ข้าว ไปเฮือนแม่น้อยแฟมิลี่ ทางนี้ก็เตรียมไปนำหลัง ไปจะแตกน้ำ สงสาร ไปแบบอีผาก แต่ว่าน้องเพิ่น ก็หอมก็มานอนนำยายเด้อพี่น้องมื้อนี้ นอนนำยายมื้อนี้ นอนนำแม่เฒ่า นอนนำข่อย น้องมันนา นอนนำมันนาน้อย มื้อเช้าก็ลุกแต่เช้าเด้อ ก็นอนถึงสวย ไปนาบ่ แล้วก็ไปขุดจิบนั่นเนาะ มื้อเนาะ ขุดกะปูเนาะ หาขุดกะปูมาป่น อยู่นาเฮา เห็นฮูหลายอยู่บ่ มีฮูหลายบ่ ขุดกะปู หลาย เวลานี้เฮาสิขุดกับ นาดินทรายบ่ ดินทรายแหละ ขุดง่ายแม่นบ่ ง่าย เออ บ่เลิกนำตื้น เออ เสียมมีแล้วเนาะ อยู่เถียงน่ะ ตั้งนี่เด้อพี่น้องเอ้ย แปลงตั้งตัดใหม่ สิให้มันส่ำกับตัวนั้น ตัวนี้มันสูงกว่า แล้วก็สิต่อออกไปอีก ให้มันใหญ่ส่ำตัวนั้น ตัวเพิ่นเฮ็ดจั่งเช้านี่ ยังแต่เฒ่าดำน้อยเพิ่นนี่ ไปไสอันนี้ โอ้ ตาเพิ่นเขียวเหลืองๆ มันเบิ่งหลานเพิ่นนอนพี่น้อง สองน้องเอื้อยเพิ่นนอน หลับปิ๊ง มาหน้านอน นอนดูแต่นม นอนบ่ให้เอื้อยเมือเด้อจ้ะ เอื้อยนอนนำ เอื้อยเมือนอนก็บ่ให้เมือ เอื้อยนอนนำ มาหน้าน่ะเฮ็ดจั่งใด๋จ้ะ เอื้อยนอนนำน้อง หลับปิ๊ง ติดก็ติดแต่ ติดเข้าห้อง เอาคุณหนูนอนหลับอยู่ติ บ่ได้นอนห้องแอร์